전자레인지 버전 양참덮 초간단 레시피. 먼저 그릇에 밥을 넣어줘요. 저는 집에 남아있던 곤약밥을 써줄게요. 그리고 밥 위에 양배추 100g을 올려줍니다. 다음으로 참치 반캔을 올려줘요. 저는 이 제품 사용했는데 기름 대신 정제수에 담겨 있어서 지방 함량도 낮고 담백해요. 이제 참치액 1큰술, 굴소스 1큰술, 계란 1개 노른자 터트려서 전자레인지에 3분 30초 돌려주고 참기름 1큰술과 크러쉬드 레드페퍼 뿌려서 비벼 먹으면 완성. 짭짤하게 드시는 거 좋아하시는 분들은 소스 1.5배로 넣으세요.